약국에서 일한 지 6년 차, 기침 가래 때문에 힘들어하는 사람들을 위해 백 없애는 방법 공유해 드릴게요. 약을 아무리 먹어도 기침이 안 멈추시는 분들, 뭐가 문제인가 싶었을 텐데 그 이유가 기침 가래의 원인인 폐 속에 쌓인 미세먼지와 배출되지 못한 중금속 때문이에요. 폐 속에 미세먼지가 들어오면 면역 담당의 세포가 먼지를 제거하는데 이때 기관지에 염증이 생겨요. 염증이 생기면서 기침, 가래, 천식, 심혈관계 질환 등 유발될 수 있어요. 미세먼지는 배출까지 최소 7일이며 중금속은 배출이 거의 어렵고 시간이 지날수록 몸속에 축적될 시 심하게는 뇌질환, 신장질환 등 치명적인데요. 이런 몸속 미세먼지와 중금속만 없어져도 기침, 가래는 100% 해결됩니다. 그래서 저희 약국 사람들은 완벽하게 기침, 가래 원인인 미세먼지, 중금속을 해결하기 위해 약사님이 프로폴리스를 따로 챙겨주더라고요. 프로폴리스는 무조건 액상으로 된 걸 먹어야 효과가 있다고 해요. 시중에 저렴한 프로폴리스는 프로폴리스 함량은 적고 당이 더 많이 들어있고 돈만 날리는 최악의 선택이라고 하시더라고요. 근데 약사님이 알려주신 이 프로폴리스는 함량은 당연하고 몸에 좋은 홍삼과 아연을 추가해 기관지 염증은 물론 기침, 가래, 면역력, 혈행 개선까지 해주더라고요. 거기다가 국내 최초 특허 원료까지. 효과는 이미 확실하고 지금 최저 강사의 선착순 이벤트까지 한다고 해요. 후기도 엄청 많고 꽤 유명하다고 하네요. 영상 하단에 링크 있습니다.